నీ గురించి దేవుడు ఎలాంటి ఆలోచనలు కలిగి ఉన్నాడు, నా గురించి దేవుడు ఎలాంటి ఆలోచనలు కలిగి ఉన్నాడు అంటే మంచి ఆలోచనలు కలిగి ఉన్నాడు. ఆ ఆలోచనలతోనే ఈ వాక్యం మనకిచ్చాడు. ఈరోజు మీకు శుభవార్త చెప్తున్నాడు స్నేహితులారా. ఎవరు మీ గురించి మంచిగా ఆలోచిస్తారో ఆలోచించరు. హృదయపూర్వకంగా మీ గురించి మంచిగా ఆలోచించే వాళ్ళు ఉన్నారో లేరో నాకు తెలియదు, కానీ మీ గురించి హృదయం లోపల, హృదయానికి బయట, లోపల బయట మంచిగానే ఆలోచించే దేవుడు ఉన్నాడు, ఆయన యేసు ప్రభువారు. హల్లెలూయా. కొంతమంది బయటికి మంచిగా మాట్లాడతారు, ఎట్లా ఉన్నావు బ్రదర్ అని చెప్పేసి అంటే, లోపలేమో వీడు ఇంకా చావలేదు ఏంద్రా అనుకుంటారు. బయట ఏమో బ్రదర్ మీ గురించి రోజు ప్రార్థన చేస్తున్నాం, అప్పుడే తగ్గిపోయింది వీడికి అని లోపల అనుకుంటారు. లోపల ఒకటి అనుకుంటారు, బయట ఒకటి అనుకుంటారు. లోపల మంచి ఆలోచనలు ఉండవు, బయటికి మాత్రం మంచిగానే మాట్లాడతారు. కానీ దేవుని ఆలోచనలన్నీ మన గురించి మంచి ఆలోచనలు కలిగే శుభవార్త ప్రకటించాడంట మనకు ఆయన. మీ గురించి మంచి ఆలోచన కలిగి ఉన్నాడు దేవుడు.